돌고 돌아 돌아가는 이 길을 떠나 한 세월 살아가며 이 세상을 즐기며 살아 떠나는 마음 달래가면서 바람 따라 흘러가면서 이 세월 잡을 수 없어 잡을 수 없잖아 이미 떠난 그 사람을 되돌릴 수 없잖아 나 홀로 이 세상 살고 살아가야지 그 어느 날 다시 한 번 다시 한 번 만날 수 있을까 떠난 사람을 기다려 봄듯 돌고 돌아가고 있는가 정춘의 시절 그리운 그 시절 돌아갈 수 없는 것을 잃어버린 사랑을 찾아 찾을 수 있는 것 잊어야지 잊어가며 한 세월을 살아가야지 아픈 마음 가슴에 묻고 살아가야지 내 마음 내 마음 서글픈 마음 이렇게 나를 괴롭히자는 바람 따라 흘러 이 세월을 이 세월을 이겨내며 이겨내며 살아가야지 사랑한단 그 한마디 그 한마디 그렇게 남기고 떠나버렸어 왜 그리 있을까 무엇을 찾아 떠나갔을까 다시 한 번 만나 지렸나 다시 한 번 만날 수 있을까 만나본다 무슨 소용 무슨 소용 있겠는가 알 수 없는 그녀의 마음 어떻게 더 잊으려는 다 잊어가며 살아야지 나 홀로 살아가야지 살아가야지 나 홀로 살기에는 나 홀로 살기에는 너무나 서둘 너무나 이 세월 나 홀로 나 홀로 살아가기엔 누 서글픈 한세와 바보처럼 바보처럼 사랑 사랑하고 사랑하고 사랑하는 이 세상이 살아 그래 왜 그 분 왜 그렇게 나 홀로 내려두고 그런 길 떠났을까 다시 한번 사랑을 찾아 사랑을 찾아 찾아가야지 못다 잃은 나의 사랑 다시 한번 다시 한번 찾아가야지 마음의 상처 다시 한번 나를 나름 위로 하면서 상처 하나 가슴에 묻어 그렇게 살아가야지 살다 보면 살아가기에 아픈 상처 하나쯤 있는 것을 잊어야지 잊어가야지 또 다시 생각을 만들자 많고 많은 사람 중에 좋은 사람 많고 많잖아 그런 사람 만나고만 다시 한번 사랑을 찾아가야지 잃어버린 사랑을 찾아가 내 마음 달래면 내 마음 달래면 다시 한번 다시 한번 사랑을 느끼며 이 좋은 세상 이 좋은 세상 세상을 살아가야지 못다 이룰 나의 사랑 그 사랑을 찾아가 오늘도 땅밤으로 살아가자 그 언젠간 만날 수 있지 그 언젠간 만날 수 있지